밤 11시 50분만 되면 그게 생각. 뭐냐면 뜯어먹는 치즈롤 식빵. 너무 가슴이 아파. 금방 5개가 되고 금방 4개가 되고 금방 3개가 됐어. 이빨 자국이 그대로 남는 거 있지. 크림치즈, 땅콩버터, 딸기잼. 3개 다 바를 때 순서가 중요해. 땅콩버터를 먼저 이렇게 발라요. 그러니까 너무 힘주지 말고 이렇게 툭툭 이렇게 던지듯이 이렇게 발라. 그 다음에 두 번째가 뭐게? 다 해봤어. 크림치즈. 아주 잘 발라줘. 되게 잘 발라줘. 그 위에 딸기잼을 살짝, 그거는 잼 알갱이는 한 5개만 있고 나머지는 물. 그런 다음에 이렇게 들고 이렇게 봐. 깜짝 놀래. 어디 갔지? 두 번째 빵을 꺼내기 시작.